공부 게임 싫어. 공부 게임 싫어. 공부 게임 싫어. 이번에도 넘어가겠습니다. 감사합니다. 감사합니다. 다 되는 줄 알면 큰 오해입니다. 네. 30일에 포피사 나오는데 그건 해야겠지? 코 더 몰아주시나요? 아니요. 드르렁 수면 키스 안 합니다. 나 갑자기 카톡이 떠가지고 핸드폰을 던지고 뭐야 하고 봤는데 카톡이 300개가 쌓여 있는 거야. 그래서 뭔 일이지? 뭐 스팸 왔나? 이래가지고 봤는데 그냥 제가 요즘에 카톡 확인을 너무 안 해가지고 버그였나 봐. 들어가니까 한 30개 있네. 36개 있네. 30개도 많은데요. 지금 안 읽은 거 보여드릴까요? 쿠팡, 배달의 민족, 카카오톡, 지그지그, 카카오톡 예약하기, 이분 3.3, 카카오뱅크, 옛날에 운동복 샀던 거, 카카오페이지, 올리브영, 버거킹. 더 읽어드려요? 그치? 다 안 물어보는 게 좋을 것 같지? 이럴 땐 무슨 표정을 지어야 할지 모르겠어. 웃으면 된다고 생각해. 네 목소리 개 못생겼어. 어쩔래미 거꾸로 빙봉 개빡치죠? 지금 화났죠? 개 때리고 싶죠? 근데 못하죠? 어림도 없죠?